2주차 되면 사실 대인관계를 하는 데는 큰 문제가 없어요. 외형적으로 봤었을 때 그 약간의 멍이나 살짝 어색한 그런 모양이 있지만 일반 분들은 잘 캐치하지 못해요. 안녕하세요, 김태환 원장입니다. 오늘은 30대 중반 여자 환자에 대한 케이스 리뷰를 할까 해요. 사진 보면서 얘기하도록 하죠. 이 환자는 필러를 10년 전에 맞았다고 그러셨어요. 보면 필러가 이렇게 느껴지죠. 높이가 있고, 환자분은 저는 10년 전에 맞아서 거의 없어요, 이렇게 얘기를 하셨어요. 대부분 필러를 되게 오래전에 맞았으면 원래 자기 코라고 생각하실 수 있는데, 요즘 필러를 보게 되면 녹지 않고 유지가 되는 경우가 꽤 많아요. 그래서 이런 경우 제가 봤었을 때는 되게 펑퍼짐 하잖아요. 그래서 이건 필러 있다 라고 설명을 드렸고, CT를 보면 알 수가 있어요. CT는 항상 단면을 보여주는 거고, 코의 정가운데 단면이 이 컷이거든요. 그래서 이 컷을 우리가 여기서부터 여기까지 재보면, 일반적으로 아무것도 안 맞은 사람은, 아무것도 여기 없는 사람은 3에서 5mm, 뭐 사람마다 좀 차이가 있긴 있지만, 그래서 재보면 여기서부터 여기까지 8.15 꽤 있을 거다 생각하는 거고, 그리고 라인을 봤었을 때 얘가 이렇게 이 뼈를 따라서 똑같이 따라가거든요. 이렇게 따라가는데 이거는 이 뼈를 따라가지 않고 그냥 이렇게 돼 있잖아요. 그러면 뭐가 있을 가능성이 있다 라고 생각을 하는 거죠. 그래서 필러는 없을 수도 있지만 내가 봤었을 때는 있을 가능성이 많고, 그럴 경우에는 필러를 녹이는 효소 주사제를 수술 전에 맞고서 재평가를 하는 게 좋다라고 설명을 드렸어요. 그래가지고 하이알루론산을 베이스로 만들어져 있는 필러를 녹이는 하이알루로니 데이지라는 H라제를 수술 전에 맞았어요. 아까와 비교해서 똑같은 컷을 한번 보죠. 아까는 여기가 8.15 나왔었잖아요. 그런데 지금은 5.96 정도 되니까 2-3mm 줄은 거죠. 그래서 지금 봐도 이전과 다르게 이 뼈의 모양을 따라서 이렇게 변하잖아요. 그러니까 이거는 확실히 좀 준 거예요. 사진을 봐도 뭐 당연히 알 수 있죠. 자, 보게 되면 필러를 녹이기 전, 필러 녹인 후 미간부가 많이 줄었죠. 저는 이거 자기 건 줄 알았는데 많이 떨어졌어요, 이렇게 얘기하세요. 이 부분이 떨어지게 되면 입체감이 없죠. 그래서 이 부분을 채워줘야 돼요. 옆에서 봤었을 때 환자분은 콧대를 한 요 정도에서 이렇게 살려가면 되기 때문에 높이는 한 2mm 정도 내외에서 해도 충분하다고 저는 생각했어요. 그래서 환자분께 모양적인 부분에서 봤었을 때는 실리콘이 베스트다. 왜냐면 2mm라는 거는 그렇게 높게 올리는 타입이 아니기 때문에 실리콘을 써주는 게 좀 더 입체감적인 측면에서 유리하다라고 설명드렸고, 만약에 실리콘이 싫다, 너무 싫다, 난 실리콘은 도저히 내가 쓸 수 없다, 그러면 근막, 기증근막이라고 해서 건조된 기증근막을 사용해서 올릴 수는 있지만 실리콘보다는 살짝 입체감이 떨어질 수 있다라고 설명드리고, 환자분은 결국 실리콘을 선택했어요. 실리콘 2mm 정도 올리는 식으로 갔고요. 그래서 정면에서의 복코, 그리고 콧대가 밋밋한 느낌, 그런 부분에 대한 개선을 목표로 수술을 했어요. 이건 수술하고 2주차 사진이에요. 2주차 사진을 보게 되면 미간이 좀 높죠. 그리고 전체적으로 좀 뭉툭하고 코끝도 좀 뭉툭해요. 그런데 옆에서 보면 수술 전에 비해서 높이가 올라간 거나 코끝의 높이의 모양이나 그런 부분이 좀 보이죠. 2주차 되면 사실 대인관계를 하는 데는 큰 문제가 없어요. 외형적으로 봤었을 때 그 약간의 멍이나 살짝 어색한 그런 모양이 있지만 일반 분들은 잘 캐치하지 못해요. 그래서 그냥 얼굴이 좀 부었나 이런 정도의 느낌이죠. 제가 설명드릴 때 10일에서 2주 정도 되면 대인관계 하는 데는 큰 문제가 없다 라고 설명드려요. 그 대신 미간이 약간 높아 보이고 코끝이 살짝 올라가 보이고 들려 보이는 느낌도 살짝 있고, 왜냐면 이쪽 바닥 부분이 약간 붓기 때문에 이 코 아래쪽은 연골로 되어 있기 때문에 살짝 올라오는 느낌이 있어요. 그래서 그런 부분도 좀 있고, 전체적으로 입체감이 떨어진다, 이런 부분들은 시간이 지나면서 더 좋아지니까 걱정하지 않아도 된다라고 설명을 드려요. 그러면 수술하고 한 달 정도가 되면 어떻게 될 거냐. 자, 보게 되면 한 달 정도가 되면 전체적으로 약간 더 슬림해진 느낌이 생겼죠. 미간 쪽에 높았던 것도 떨어지고, 코끝은 잘 살아있는데 약간 들려 보이는 느낌이 덜해 보이고, 전체적으로 라인이 잘 살아나 있어요. 아직도 미간부 쪽에 미끼가 약간 남아있지만 전체적인 볼륨감은 많이 슬림해진 상태예요.
보면 약간 뭉툭했던 느낌이 조금 더 슬림해지는 모양이 보이죠. 절개선도 2주차 때보다 한 달째가 좀 더 덜 보여요. 그래서 전체적으로 한 달 정도 되면 많이 자연스러워진다라고 설명을 드려요. 하지만 한 달 정도 돼도 전체 붓기가 다 빠지는 것을 비교하자면 제가 생각하기에 한 70-80% 정도 빠졌다고 생각을 해요. 나머지 잔 붓기들은 한 6개월 1년에 걸쳐서 빠진다. 항상 치유 과정이라는 건 6개월이기 때문에 6개월 정도가 지나면 다 빠진다고 봐요. 그런데 우리가 표정을 짓고 말하는 그 자체가 코에 압력을 주고 그런 것들이 몰딩이 되는 과정 중에서 콧대나 코끝이 좀 더 슬림해질 수 있기 때문에 1년 이상 보는 작업이다 라고 설명을 드려요. 그래서 그런 부분에 대해서 너무 초기의 모양에 대해서 걱정할 필요가 없다. 이런 부분이 시간이 지나면서 더 좋아지는 그런 과정을 겪게 된다라고 설명을 드리려고 한 케이스예요. 붓고 수술, 콧대, 높이감 개선 이런 걸 목표로 했고 필러를 다 녹인 다음에 했던 케이스예요. 영상 시청하시면서 궁금한 점 있으시면 질문해 주시면 답변 드리도록 하겠습니다. 김태현 원장이었습니다.